আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা এখন আছি উমরপুর। এখন আমি যে রাস্তার ধারে আছি, এটা অইলো গিয়া আপনার মাদ্রাসা বোর্ডিংর রাস্তা। সো মাদ্রাসা বোর্ডিং রাস্তা ইবা আওয়ার কারণ অইলো গিয়া আমি আজকে যাইমু মাদ্রাসার যে বোর্ডিং আছে, বোর্ডিংর রাস্তার পানি কতটুকু কমছে বা বোর্ডিংর, আমরা জানি যে মাদ্রাসা খোলার সম্ভাবনা খুব তাড়াতাড়ি, শীঘ্রই মাদ্রাসা খুলি যিবো। সো ওই হিসাবে আমরা আজকে যাইমু মাদ্রাসা বোর্ডিং দেখাত, বোর্ডিংর সামনে পানি কতটুকু বা বোর্ডিংর পানি কতটুকু, সো ওগুলা দেখমু। আর আপনারা লগে থাকবা আর দেখতে থাকবা বা মাদ্রাসার যে বোর্ডিংর যে অবস্থা, সো লগে থাকবা। মাদ্রাসার আমি সাইকেল চালাইয়া যাইরাম, একাদি ড্রাইভ কররাম আর একাদি চালাইয়া যাইরাম। আর অ্যাক্সিডেন্ট হয়ে গেছিল। মাদ্রাসা খোলা কবে বা? জি। মাদ্রাসা খোলা কবে? তো আজকে খুলছে। আজকে খুলছে নাই? ভিউয়ার্স, আমরা যাইরাম। ভাই, একটু সাইড দিলে রোয়া যায় কি কষ্ট করে। এক হাত দিয়ে সাইকেল নিয়ন্ত্রণ, তারপরে আপনার মাদ্রাসার সামনে দেখরাম, বোর্ডিংর সামনে পানি দেখরাম, আপনারা দেখরা। এখনো মাদ্রাসার সামনে পানি পুরা শুকাইছে না। লগে মাদ্রাসা বোর্ডিং ও মসজিদ, হযরত উমর রাদিয়াল্লাহু সাল্লাম জামে মসজিদ দেখরা। আর আমরা এখন মাদ্রাসার বোর্ডিং ও পুরা সামনে। তো আমার সাইকেল আমি অনো ব্রেক করমু। আপনার মাদ্রাসা খুলি গেছে নি বা? কবে খুলছে? আজ থেকে শুরু, হ্যাঁ? সো ভিউয়ার্স, প্রথম যে পানি আসলো আমি দেখাইতাম পারছি না, হয়তো সময় স্বল্পতার কারণে আমি দেখাইতাম পারছি না যে মাদ্রাসা বোর্ডিংর পানির কি অবস্থা। সো এখন আইছি দেখাইতাম আপনারা। সো এখনও সব এলাকার পানি মোটামুটি লামি গেছে, তারপর হচ্ছে মাদ্রাসা বোর্ডিংর সামনে যে পানি, এটা এখনও লামছে না, এখনও আপনার ঘন্টার উপর পানি রয়েছে মাদ্রাসা বোর্ডিংও। ভিউয়ার্স, আমরা আর একটু সামনে যাইমু, আর সামনে গিয়া দেখমু কতটুকু আছে মাদ্রাসার সামন, ব্যাক সাইড, পিছন সাইড, সব সাইড আমরা দেখমু। দেখরাম আমরা কয়েকজন হুজুর আইরা। তবে হ্যাঁ, আর একটা কথা কইয়া রাখি, মাদ্রাসার সামনের যে পিচ যে রাস্তা, এটা একটু ভাঙ্গা, আপনারা দেখেন, ওই লিগা এক সাইড, ওই লিগা আরো সাইড ভাঙ্গা। এখন তো সামনেও পানি কমলো না। আসসালামু আলাইকুম। আসসালাম। সো ভিউয়ার্স, আপনারা দেখা যায় মাদ্রাসা খুলা অই গেছে আজকে, আজকে মাদ্রাসা খুলা অইছে, এবং খুলা হওয়ায় যে যারা আসলা ছুটিত, মাদ্রাসার যে বন্যাকালীন যে ছুটি তারা আসলো, তো ছুটি শেষ করে আজকে তারা নিজ নিজ মাদ্রাসার যে তারা যেন থাকইন, অনো আইছইন, দেখা যায় আমরার মাদ্রাসার যে ভাইরা আছইন, তারা যাইরা মাদ্রাসার উদ্দেশ্যে রওনা দিছইন, কারণ সবাই মাদ্রাসা ওদিকে। আমরা একটু আরো সামনে যাই। আমি আপনারে দেখাই কতটুকু পানি, এখনো ঘন্টার উপরে পানি দেখউক্কা, ঘন্টার উপরে পানি এখনো মাদ্রাসার সামনর। আর তো কইয়া লাভ নাই, এখনো ভাঙ্গা দেখউক্কা, ওই যে ভাঙ্গা, ভাঙ্গা দিকে আপনার আঁটু আঁটু পর্যন্ত পানি অইবো। আরেকটা কথা কইয়া জানাই রাখি আপনারে, বিগত কয়েকদিন যাবত আমরার সিলেটো তাপমাত্রা প্রচুর গরম, মানে অতিরিক্ত গরম। এত গরম থাকার পরও পানিটা যেলা কমার কথা, আসলে এলা পানি কমের না। যার কারণে মাদ্রাসার যারা ছাত্র আছইন, তারা যে যাতায়াতর রাস্তা, যাতায়াতর যে এই যে যেটা রাস্তা, এটা অইলো গিয়া তারা মাদ্রাসার যে বোর্ডিংও যারা ছাত্র থাকইন, তারার মেইন রাস্তা অইলো একটা বুড়াইল। তো তারা আমার লাগে যে যাতায়াত করতে তারা হেভি কষ্ট অইবো রাত্রে, আপনার দেখা গেছে ফজরর নামাজ পড়তে বা রাত্রে কোনো কাজে বাড়াইতে অইলে তাহলে রিস্ক অই যায়। ওই লাগে মাদ্রাসা। ওই লাগে আপনার মাদ্রাসা একটা, সরি, সরি, মাদ্রাসা বলতে, মাদ্রাসা বোর্ডিং। আমরা মাদ্রাসার পিছন সাইড দেখমু। আমরা হাঁটি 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 পিছন সাইডে যাই। আপনারা লগে থাকউক্কা আর দেখউক্কা আপনারার এলাকা মাদ্রাসা। এটা অইলো গিয়া আপনার মাদ্রাসার পিছন সাইড, মাদ্রাসা বোর্ডিংর পিছন সাইড আপনারা দেখরা। সো ভিউয়ার্স, একটা কথা আসলে না কইলে না অয়, মাদ্রাসাত আইছলাম যে আপনারারে বোর্ডিং দেখাইতাম মাদ্রাসার, কিন্তু আমি আইয়া ইনো প্রকৃতির প্রেমে পড়ি গেছি। মানে আপনারা কইবা কিলাখান, আজকে অতিরিক্ত গরম দিছে, কদিন ধরি আপনার গরম মানে টু মাচ গরম দের। সো দিকে দেখা যায় যে গরম শেষে যখন সন্ধ্যা টাইম অয়, সন্ধ্যা টাইমে যে আকাশর যে প্রকৃতি, প্রকৃতি দেখলে আসলে মন ভরি যায়, মানে দেখার মতো। আপনারা জানেন আমি একটা ভিডিও ছাড়ছি এই প্রকৃতি লইয়া, আর যে সন্ধ্যা টাইমে যখন সূর্য অস্ত যায় তখন সন্ধ্যা টাইমে যে প্রকৃতি, মাছ মারা, আসলে মাছ মারাটা খুব মিস করি। আমি ছোটোকালো মারছিলাম মাছ, যখন পড়ালেখা রানিং চললো তখন আর মাছ মারা শেষ। সো মিস করি, আর জুকও ডরাই, লাইক মাছও মারি না। সো যে কথা কইতে আছলাম যে প্রকৃতি, আমি আপনারারে প্রকৃতি দেখাই, না দেখলে আপনারা বিশ্বাস করতা নায় প্রকৃতি কত সুন্দর। ওয়াও, ওই দেখউক্কা, দেখউক্কা, আপনারা মিস করলেও শেষ। ওয়াও, প্রকৃতি। মানে এক কথা দেখার মতো। মাদ্রাসা বোর্ডিংও বিকালি টাইমে আইলে মানে আপনারা দেখতা পারবা প্রকৃতি। ও মাদ্রাসা বোর্ডিং উপরে দেখরা আকাশ। ওয়াও। So viewers, আপনারা প্রকৃতি দেখছইন, প্রকৃতি দেখাইছি, মাদ্রাসা বোর্ডিং দেখাইছি। সো মাদ্রাসার যে মসজিদ একটা আছে, আমি আপনারারে মসজিদ দেখাইছি না, তবে হে এখন দেখাইমু মাদ্রাসার মসজিদ। তো মাদ্রাসার মসজিদ দেখতে অইলে লগে থাকউক্কা। আর প্রকৃতি দেখউক্কা, দুইটা জিনিস আমার আজকে ভিডিওত। ওয়ান, আপনার প্রকৃতি, দ্বিতীয়ত আপনার মাদ্রাসার বোর্ডিংও যে যাতায়াতের রাস্তা, ছাত্ররা যে যাতায়াত করবা, যাতায়াতর যে রাস্তা, দুইটা দেখতা পাররা আপনারা। সো এই হিসাবে তো আপনারা আমার চ্যানেলটা লাইক কমেন্ট করতা পারেন অবশ্যই, এটা আমি প্রাপ্য। আমি আশা করি আপনার কাছ থাকি এটা লাইক আর সাবস্ক্রাইব তো অবশ্যই, অবশ্যই সাবস্ক্রাইব করবা, আমি আশা করি আপনার কাছ থাকি। কারণ ইতা ভিডিও বানানিত প্রচুর রিস্ক, হেভি কষ্ট। সো ইটা তো আমি আপনার কাছে আশা করি, সেটা সাবস্ক্রাইব করবা। আর আপনার মূল্যবান যে বক্তব্য, আপনার কোন জাগায় ভিডিও বানাইতাম চাই বা আপনার ভিডিও কিলা অইছে, আমার ভিডিও বাদ অইছে না খারাপ অইছে, আপনারা কইতা পারইন, সমস্যা নাই। আপনারা আপনার সম্পূর্ণতা কইতা পারইন, আমরা সাদরে গ্রহণ করমু। সো লগে থাকউক্কা আর মাদ্রাসার বোর্ডিংর যে মসজিদ আছে, মসজিদ দেখউক্কা। সো বেশ, আমরা আবার ও রাস্তায় আটি আটি যাইরাম মাদ্রাসা বোর্ডিংর আপনার মসজিদ দেখার উদ্দেশ্যে। পানিও যে গরম, বাবারে বাবা, হেভি গরম। খুব সুন্দর একটা মসজিদ, মাদ্রাসা বোর্ডিংর যে মসজিদ। মাদ্রাসা পুকুরর পারও সব ডুবাইল, এখনো ডুবাইল রইছে। আপনার ছুটি আছলো কয়দিন বা? ছুটি আছলো কয়দিন? আজকে মাদ্রাসা খুলছে। আজকে খুলছইন জানি, বাট কয়দিন ছুটি আছলো, বন্যাকালীন ছুটি? প্রায় 1 মাস। 1 মাস? জি। আপনি কোন জাগাত, আপনার একটা মিনিট, বাড়ি কোন থাকি আইছইন পড়ালেখা করার মাদ্রাসা? জয়দা। জয়দা থাকি আইছইন। জয়দা খবর কিতা আপনার এলাকার পানির খবর? জি, আমরা ঘরে দুয়ারে পানি উঠছে যে। পানি উঠছে নি? জি, এখন আল্লাহ কমাইছে। কমাইছইন, আলহামদুলিল্লাহ। সো, বেশ, জয়দার এক ভাই আমরার মুখে মাদ্রাসাত পড়ইন, যেহেতু আমরা এলাকারও, আমি প্রথমে ভাবছিলাম হয়তো দূর কোনোখানোর, বাট অনেক দূর দূরান্ত আছে, কুমিল্লা, যশোর, রংপুর, চিটাগাং, মানে দেশো অনেক দূর দূরান্ত গিয়া আইয়া মাদ্রাসাত পড়রা, মাদ্রাসার অনেক সুনাম আছে, আমরা জানি, আপনারা জানইন, আমার চেয়ে ভালা আপনারা জানইন। এই মাদ্রাসা অনেক পরিশ্রম, অনেক পরিশ্রমে আজকে এই মাদ্রাসা আজ দেশ বিখ্যাত। আর একটা কই যে আপনারা যে মাদ্রাসা যে লিস্ট করা অইছিল বাংলাদেশ থাকি যে কিছু নাস্তিক অকলে যে লিস্ট করছিল, তো লিস্টো আমরার মাদ্রাসাও আছলো, মাদ্রাসা লিস্ট অইছিল, ওটা বাইরে মাছ মারবা উড়াল জাল। আয়নি মাছ? ও ভাই মারো, ও ভাই। হ্যাঁ। আমরা সুযোগে আমরা বাইরে মাছ মারাও দেখিলাম। অনে তোমার সব মাছ চাঙ্গাত। তো বড় দুইটা মাছ মারি লিছো। তো কিয়াত মাছ মারছো বড়টা? খাইল্লারা একটা, তাই না? কার্ফু আর খাইল্লারা। মোটামুটি মাছ আয়। নাই? না, একদম মাথায় উঠি না। ওহো, লুট বেশি? একটু না? না, লুট বেশি। লুট নাই। সো ভিউয়ার্স, আমরা মাদ্রাসা মসজিদ দেখার কথা কইছিলাম আপনারে, সো এখন দেখাইলাম। এটা কিতা করতে আবা? মাদ্রাসা। ইনো থাকতে নাই বোর্ডিংও? পানির সমস্যা, পানির সমস্যা। হ্যাঁ। পানির সমস্যা, তার সমস্যা, যাওয়াও সমস্যা। পানি তো এখনো কমছে না। ওখানে পড়া হয়, ওখানে থাকা হয়, যাওয়াও সমস্যা। তো এখন যেগুলা স্টাফ যারা আছইন, মাদ্রাসা বোর্ডিংও যারা আছইন, সব যাইরা কি মাদ্রাসাত? জি। অনো থাকবা? জি। পানি কমলে আইবা? জি। হ্যাঁ, ঠিক আছে রে। তা রাতকে যাতায়াত কষ্ট অই যায়। দেখছো? সো ভিউয়ার্স, বোর্ডিংও যারা থাকতা, তো আজকে তো মাদ্রাসা খোলা অইছে, সো বোর্ডিংও যারা থাকতা, তারা বোর্ডিংও থাকার দিরা না, কারণ যেহেতু পানি রইছে এখনো, সো সকলর নিরাপত্তার স্বার্থে তারারে মাদ্রাসাত নেওয়ার, খাওয়া দাওয়ারও সব অসুবিধা, নিরাপদ পানিরও অসুবিধা, কারণ এখানে তো পানির তলে আছলো। সো আমরা মসজিদর সামনে। সো ভিউয়ার্স, অইলো গি মাদ্রাসা বোর্ডিংর যে মসজিদ। মসজিদর সামন। অইলো গি মাদ্রাসার যে বোর্ডিং মসজিদর যে পুকুর, যারা ছাত্ররা, স্টাফ যারা গোসল করইন, মাদ্রাসার ছাত্র যারা থাকইন বোর্ডিংও, তারা যেন গোসল করইন, অইলো গি পুকুর। মসজিদর পিছে, সাইডে, সামনে সবখানো পানি রইছে এখনো। আসলে এত গরম দেওয়ার পরও যে হারে পানি কমার কথা, এ হারে পানি না কমার কারণে বোর্ডিংর যে যারা মাদ্রাসা খুলিয়া দেওয়া যারা বোর্ডিংও থাকইন, তারা যাতায়াতর যে কষ্ট, খাওয়া দাওয়ার কষ্ট অই যায়, গতিকে তারা দেখলাম যে ভাইয়াইন্তে তারা খেতা বালিশ যেগুলা আছে বা থাকার লাগি যেগুলা লাগে, এগুলা যার-যার হেফাজতে মাদ্রাসাত নিরা গি, মাদ্রাসার ভিতরে অনো থাকবা, অন্তে খাওয়া দাওয়া করবা, যখন অবস্থা স্বাভাবিক অইবো, যতদূর তারা আমারে কইছইন অতটুকু কইরাম। তো যে সময় রাস্তাঘাটে পানি কমবো, তখন তারা আবার নিজ নিজ জাগাত বা আপনার মাদ্রাসা বোর্ডিংও তারা আইয়া থাকবা। তো ভিউয়ার্স, মাদ্রাসার বোর্ডিং আমি আপনারে দেখানির চেষ্টা করছি, বা মাদ্রাসার ছাত্রছাত্রী, ছাত্র যারা আইছইন বা তারার থাকার যে অবস্থা আছে, তোলার চেষ্টা করছি, আপনারে দেখানির চেষ্টা করছি। সো আজকে এখান থেকে বিদায় নিয়া গিয়া আমার ভিডিও শেষ। ভালা থাকবা। আর শেষমেশ যে কথা আমি আপনারে কইতাম চাই, কষ্ট করিয়া ভিডিও বানাই, একটা লাইক আর সাবস্ক্রাইব আর কমেন্ট করি তো অবশ্যই আপনারা করবা, আপনার মতামত জানাইবা কমেন্ট করিয়া, ভিডিও কিলা অয় বা আমি কোন জাগা থাকি ভিডিও বানাইতাম আপনারা কইবা। সাবস্ক্রাইব তো অবশ্যই করা লাগবো, সাবস্ক্রাইব না করলে রাতে ঘুম আইতো নায়। সো ভালা থাকবা, বিদায় নিয়া গি আজকে ওখান থাকি, মাদ্রাসা বোর্ডিং থাকি। আসসালামু আলাইকুম।